เนี่ยเบิดแล้ว ก็เหรอ ตามธรรมชาติมันอยู่ครับ โอ้ บ่ผิดฝั่งจักเที่ยวเลยนะ อุ้ย พอได้อยู่ พอได้ต้ม นี่แหละตัวใหญ่ที่สุด เดี๋ยวนี้พ่อ ปลาตัวบ่ใหญ่ปานใด อากาศครึ้มๆ นะครับ นี่ล่ะ ปลาหมู่เฮาได้ก็ดี พอได้ ต้มอยู่เนาะ เดี๋ยวไปต้ม ก็พอได้กินอยู่ครับ แล้วก็สิเข้าเมือหาเฮ็ดอยู่เฮ็ดกินเด้อ ครับ สวัสดีครับพี่น้องเด้อ เบิ่งครับ เซียนโอ๊ตกำลังจะตกปลา ใส่ละ นั่งอยู่ใส่ละ เซียนโอ๊ต เซียนโอ๊ตกำลังจะตกปลานะครับ เขาก็ออกมาหาปลาไปกิน กินสวยครับ ตำใส่ไปย่าง กินกับตำบักหุ่งก็แซ่บ มานี่แหละครับ โคกหนองนาอาเบิ่ม มาติดปลาอยู่นี่เนาะ โคกหนองนาเพิ่นเป็นตาเบิ่งครับ บรรยากาศบ้านเฮา บ้านเฮาเนาะ เป็นตาเบิ่งคักนี่ครับ บรรยากาศน่าอยู่น่าชม ไว้พบกันใหม่ครับผม สวัสดีครับ มาเก็บผักติ้วครับ ผักติ้วไปต้มใส่ปลา ผักติ้วนอกฤดูกาล นี่มันเป็นสี ผักติ้วนอกฤดูกาล คายบ่ถนัด ยอดผักติ้ว ติ้วต้นบักใหญ่หนึ่งครับ ปีนเดี๋ยวตั้งถึง เดี๋ยวเอาไป ผักติ้ว ติ้วลงไปต้มใส่ปลานิล ยอดมันแก่ แต่ก็ยังต้มอยู่ เก็บเนาะ ต้มย้อนบ่เนาะ ตอนนี้มือหนึ่งถือกล้อง มือหนึ่งเก็บผักครับ บ่ถนัด โอ้ย ถ้าเฮาขอกินบักติ้วซื่อๆดอก อู้ ตาย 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 เอาผักติ้วไปใส่อันต้มปลานิลแหม ก็บอกบันไดนี่ไป อู้ย มันแก่เหรอตอนนี้ แก่ก็พอได้สมอยู่ ได้รสชาติอยู่ ตอนนั้นมันอ่อน เอาละ พอแล้ว เอ้ย เดี๋ยวเฮาบอกคนนี้ไก่กินตับนี่ นี่ครับ ลงมาแล้ว ลงมาแล้ว นี่กกติ้ว นี่เขาได้แล้วเนาะ นี่ พอได้ต้มอยู่ ได้ต้มอยู่ครับ เอาไปให้แม่บ้านต้มเพิ่นบาด ป้าบักพร้าวไหม หน่วยหลายเลยเนาะ เบิ่งเนาะ พร้าวไอ้บักพร้าวน้ำหอม พร้าวน้ำหอมครับ มาต่อยกินซะบ่นี่แม่ เอ้ย เดี๋ยวไปต่อยกิน เดี๋ยวจังสิไปเอาเดี๋ยวถ้าผักติ้วมาก่อน ต้นไม้เป็นไรนี่ เข้าไป เฮ็ดหมดแล้วเฮาก็ย่างกินนั่นล่ะ กะย่างสิได้บ่ต้อง ปลานิล ทอดเกล็ด พอบ่ อันมุ่นตัวน้อยๆ ต้ม พอเนาะ พอแล้ว แต่ว่าหมู่นี้จี้กิน จี้กินเดี๋ยวแต่ขี้ออก แม่บ้านคั่วแล้ว นี่ สวัสดีค่ะ ครับ ผักติ้ว มีดคือจั่งมันบ่เข้านี่ โอ้ มีดเพิ่นบ่ได้ปนเตีย คือกำปั้น ตะยาน ตะยาน